అనగనగా రావులపాలెం అనే ఊర్లో రాజయ్య అనే పేద రైతుండేవాడు. అతనికి తన కూతురు రూప అంటే ఎంతో ప్రేమ. రాజయ్య ఎన్నో ఏళ్లు బాగా కష్టపడి తన కూతురి పెళ్లి కోసం కొంత డబ్బుని దాచిపెట్టాడు. ఒకరోజు ఆ డబ్బుని చూసుకుంటూ, నా చిట్టి తల్లి పెళ్లికి కావాల్సినంత డబ్బు జమ అయ్యింది. ఇక త్వరలో మంచి అబ్బాయిని చూసి పెళ్లి చెయ్యాలి అని ఆనందపడసాగాడు. ఇంతలో రూప అక్కడికి వచ్చి, ఏంటి నాన్న, చాలా సంతోషంగా కనిపిస్తున్నావు అని అడిగింది. అందుకు రాజయ్య నవ్వుతూ, ఏం లేదు బంగారు తల్లి, నీ పెళ్లికి డబ్బు దాచిపెట్టాను కదా, ఇక ఖర్చు పెట్టాల్సిన సమయం వచ్చింది. అది ఎలాగా అని ఆలోచిస్తున్నాను అని అన్నాడు. దానికి రూప, అర్థం కాలేదు నాన్న అని అంది. అప్పుడు రాజయ్య, నీకు పెళ్లి చేయబోతున్నాను అని అన్నాడు. అందుకు రూప సిగ్గుపడి లోపలికి వెళ్లిపోయింది. మరుసటి రోజు రాజయ్య తన మిత్రుడైన సోమయ్య దగ్గరికి వెళ్లి, సోమయ్య, పట్టణంలో నీకు తెలిసిన మంచి బంగారు దుకాణం ఏదైనా ఉందా అని అడిగాడు. అందుకు సోమయ్య, మన సుబ్బయ్య దుకాణం పక్కన ఉన్న బంగారు దుకాణంలో బంగారం చాలా బాగుంటుందని విన్నాను అని చెప్పాడు. అందుకు రాజయ్య, చాలా సంతోషం, నేను రేపే బయలుదేరుతాను అని చెప్పి వెళ్తూ ఉండగా రాజయ్యకి ఇంకో ఆలోచన వచ్చింది. పట్టణం వెళ్ళాలంటే పక్కనే ఉన్న అడవి దాటి వెళ్ళాలి. నేనొక్కనే అంత డబ్బు తీసుకుని వెళ్ళటం మంచిది కాదు. అసలే అడవిలో దొంగల భయం ఎక్కువ. ఒక పని చేస్తా, సోమయ్యని తోడు రమ్మని అడుగుతా అని అనుకుని సోమయ్య దగ్గరకు వెళ్లి విషయం చెప్పాడు. అందుకు సోమయ్య కూడా సరే అన్నాడు. మరుసటి రోజు రాజయ్య ఇంకా సోమయ్య పట్టణానికి బయలుదేరారు. మధ్యాహ్నం అయ్యేసరికి అడవి మధ్యలోకి చేరుకున్నారు. బాగా ఆకలి వేయడంతో ఇద్దరూ తాము తెచ్చుకున్న పలహారాన్ని తిన్నారు. కొంచెం విశ్రాంతి తీసుకుని బయలుదేరుదాం అనుకుని ఒక పెద్ద చెట్టు క్రింద పడుకున్నారు. కొంత సమయం తర్వాత సోమయ్య మెల్లగా లేచి రాజయ్య తల క్రింద ఉన్న డబ్బు మూటను దొంగిలించే ప్రయత్నం చేశాడు. ఇంతలో రాజయ్యకు మెలకువ వచ్చి కళ్ళు తెరిచి చూశాడు. దాంతో సోమయ్య భయపడి అక్కడి నుండి పారిపోయాడు. అప్పుడు రాజయ్య, అమ్మో, కొంచెంలో ఎంత ప్రమాదం తప్పింది. అయినా తోడుగా ఉంటాడనుకున్న నా మిత్రుడే నన్ను మోసం చేయాలని చూశాడు. ఇంక నేను ఎవరిని నమ్మాలి? భగవంతుడా, నువ్వే నాకు దిక్కు అని అనుకుని తన ప్రయాణాన్ని కొనసాగించాడు. కొంత దూరం వెళ్లిన తర్వాత రాజయ్యకు ఒక యువకుడు కనిపించాడు. అతను మెల్లగా రాజయ్యతో మాటలు కలిపి రాజయ్యతో కలిసి నడవడం మొదలుపెట్టాడు. రాజయ్య అతడిని అనుమానంగా చూస్తూ అతనితో ఎక్కువ మాట్లాడకుండా నడవసాగాడు. అలా కొంత దూరం వెళ్లేసరికి దోపిడీ దొంగలు వాళ్ల మీద దాడి చేశారు. రాజయ్య దగ్గరున్న డబ్బుని లాక్కునే ప్రయత్నం చేశారు. అప్పుడు ఆ యువకుడు పక్కనే ఉన్న కర్ర తీసుకుని వాళ్లని చితక్కొట్టాడు. దాంతో వాళ్లు భయపడి అక్కడి నుండి పారిపోయారు. అప్పుడు రాజయ్య ఆ యువకుడితో, బాబు, ఇందాక నాతో వచ్చిన నా మిత్రుడు నాకే నమ్మక ద్రోహం చేయాలని చూశాడు. నువ్వు ఎవరివో నాకు తెలియదు, కానీ నువ్వు నా కోసం ఎంతో కష్టపడి దొంగలతో పోరాడావు. నీకెలా కృతజ్ఞతలు చెప్పాలో నాకు తెలియడం లేదు. నిన్ను అపార్థం చేసుకున్నందుకు క్షమించు అని అన్నాడు. అందుకు ఆ యువకుడు, అయ్యో, అలా అనకండి. మనిషికి మనిషి సహాయం చేయకపోతే ఇంకెవరు చేస్తారు? అయినా ఒకరు మోసం చేశారు కదా అని అందరినీ మోసగాళ్ళు అనుకుంటే ఎలా? నాలాంటి మంచివారు కూడా ఉంటారు అని అన్నాడు. ఆ మాటలు విన్న రాజయ్య అవునన్నట్లు తల ఊపాడు. ఆ తర్వాత రాజయ్య తన గురించి, తన కూతురి పెళ్లి గురించి చెప్పాడు. అప్పుడు ఆ యువకుడు కూడా తన గురించి, తన కుటుంబం గురించి చెప్పాడు. అతని గురించి మొత్తం తెలుసుకున్న రాజయ్య కాసేపు ఆలోచించి, చూడు బాబు, నువ్వు నాకు చాలా బాగా నచ్చావు. ఇలా అడుగుతున్నానని తప్పుగా అనుకోకు. నీకు నచ్చితే నువ్వు మా అమ్మాయిని పెళ్లి చేసుకుంటావా అని అడిగాడు. అందుకు ఆ యువకుడు, మీరు కూడా నాకు చాలా బాగా నచ్చారు. మీకు అల్లుడవ్వడం నాకెంతో సంతోషం. మీ వివరాలు మొత్తం నాకు ఇవ్వండి. మంచి రోజు చూసుకొని మా కుటుంబంతో సహా మీ ఇంటికి వచ్చి పెళ్లి నిశ్చయం చేసుకుంటాను అని అన్నాడు. అందుకు రాజయ్య ఎంతో సంతోషించాడు. కొన్ని రోజుల తర్వాత రాజయ్య తన కూతుర్ని ఆ యువకుడికిచ్చి ఎంతో ఘనంగా పెళ్లి జరిపించాడు. నీతి: ఒకరు మోసం చేశారు కదా అని అందరూ అలానే ఉంటారని అనుకోవద్దు. ఎవరి వ్యక్తిత్వం వాళ్లది.